ครับ สวัสดีครับ พ่อแม่พี่น้องครับ FC เบิดสู่คู่สู่คนเด้อครับ พี่น้องครับ มื้อนี้เฮาก็จะมาเบิ่งน้ำท่วมครับ หลังจากที่ฝนตกหนักมื้อวานมื้อก่อนครับ สองมื้อครับ น้ำตอนนี้ก็เริ่มไหลบ่ามาท่วม เป็นน้ำออกแก่งครับ กินเนื้อที่บริเวณกว้างครับ นั่นก็เนื้อที่ที่เฮาทำนาครับ ก็ถูกน้ำท่วมไปแล้วครับ พี่น้องครับ ก็บ่ฮู้ว่าจักมื้อจั่งสิบกครับ แต่ว่าเฮาก็จะติดตามสถานการณ์ครับ เพื่อเอามาอัปเดตให้พี่น้องเบิ่งครับ เบิ่งบรรยากาศครับพี่น้องครับ ท่วมเบิดครับ นี่บ่แม่นนาของเฮานะครับ แต่ว่านาของเฮาอยู่ข้างใต้ครับ อาจจะท่วมคือกันครับ ท่วมคือกันครับ เพราะว่านาเฮาอยู่ใต้ทางนี้แฮงท่วมคักครับพี่น้องครับ เบิ่งครับพี่น้องครับ น้ำท่วมเบิดครับ นาเฮา หลังจากที่เมื่อวานเมื่อก่อนน้ำเข้าเขียวอยู่ครับ มื้อนี้น้ำก็ลัดมาท่วมเบิดครับพี่น้องครับ คาดว่าถ้ายังตกหนักอีกอยู่นี่ก็อาจจะท่วมหลายมื้ออยู่ครับ เป็นอาทิตย์ เป็นอาทิตย์เข้าก็อาจจะตายได้ครับ อาหารทะเลครับ ท่วมเบิดครับ